학교를 다니려고 했던 이유는 돈 때문이었어요. 그러기 위해선 좋은 직장에 가야 되고, 좋은 직장에 가기 위해서는 좋은 대학교로 가야 되고, 좋은 대학교 가기 위해서는 고등학교에서 좋은 성적을 받아야 되는 거니. 돈을 버는 방법이 꼭 직장에 들어가서 버는 거 말고도 많잖아요. 그리고 또 게다가 저희 아버지께서는 거의 한평생 사업가로 살아왔기 때문에 그거의 가능성에 대해서 또 누구보다도 이미 몸소 잘 경험했었고, 그래서 그런 거라면, 돈 때문에 학교를 다닌 거라면 차라리 학교에서 수학, 과학 같은 공부를 할 게 아니라 돈 공부를 하는 게 낫겠다고 판단했고, 그 돈 공부를 하기 위해서는 시간이 필요하니까 고등학교에 자퇴를 하고 나만의 길을 가자, 학교에서 정해진 길이 아니라. 그래서 자퇴를 하게 됐던 거죠.